สียบบ่ หวาน มัน ฮ้อน เบิ่งจ้ะ สวัสดีจ้า มาพ้อกับสาวจิ๋วพาแซ่บอีกแล้วจ้ะพี่น้อง มาจ้ะพี่น้อง มื้อนี้สาวจิ๋วพาพี่น้องมากินตำถั่วจ้ะพี่น้อง นี่ตำถั่ว แล้วก็มีปลาร้าสับนำพี่น้อง เบิ่ง ตาแซ่บแฮง สั่งหมู่มาจ้ะ เพิ่นตำอยู่เยอรมันจ้ะพี่น้อง แล้วก็มีนางเอกของฉันก็คือขาหมูเยอรมันจ้ะพี่น้อง เบิ่ง ใหญ่แฮง นี่ นี่ จะกรอบคือจั่งอันทางใต้บ่ ก็มาเบิ่งกันจ้ะพี่น้อง นี่คือข้าวเหนียวจ้ะพี่น้อง ที่เอาใส่ช่องแข็งไว้ แล้วก็เอามาอุ่นเอาจ้ะพี่น้องเนาะ มาเด้อ ฝั่งไทย ฝั่งลาว และฝั่งยุโรป มาแซ่บนำสาวจิ๋วจ้ะพี่น้อง ก่อนที่จะรับชมคลิปสาวจิ๋ว ฝากกดไลค์กดแชร์เป็นกำลังใจให้สาวจิ๋วนำจ้ะพี่น้อง บ่มีหยังหลายจ้า ผักก็มีแค่มะระ ผักชีลาว ผักชี อันนี้แหละพี่น้องเนาะ ตำแตง ตำถั่ว เว้าผิดอีกแล้วพี่น้อง ว้าย ตำถั่วเบิ่ง แซ่บๆ พี่น้อง แซ่บ ซิมปลาร้าหมู่ สั่งเพิ่นมา หอมเครื่องเทศ ใบมะกรูด ข่า ตะไคร้ ข่า หอม เครื่องเทศเพิ่นแน่นดี น้อง ฮ้อน กรอบ กรอบสนั่นไปหาฝั่งไทย ฝั่งลาวพุ้นเนาะ ฝั่งยุโรป พี่น้อง แซ่บปลาร้าสับ อันนี้ก็ฮ้อน นี่ก็ฮ้อน หนามาก หวาน มัน ฮ้อน เบิ่งจ้ะ สาวจิ๋วก็มักกินแต่อันกรอบๆ มันแหละพี่น้อง ฮ้อน ทั้งฮ้อนทั้งแซ่บ ฮ้อน ต้องใช้มีดหั่นตัว ความ เนื้อมันเลย เบิ่ง โอ้ย ค่อยเอา เนาะ อยากให้มาชิมนำ มันจะเนี่ยแซ่บๆ มันเลยบ้าง ปลาร้าสับกะแซ่บ ของมัก มัน แซ่บ แฟนสาวจิ๋วลาวบ่ค่อยมักแบบพี่น้อง เอาเถอะ ลาวไปพ้อมาลาวก็ซื้อมาให้ เนื้อมัน โอ้ย ฮ้อน แซ่บ แซ่บ เนื้อมัน ซื้อมาแล้วมาเวฟต่ออีกเนาะ ให้มันฮ้อน อบกับหม้อไร้น้ำมัน ฮ้อนคัก กรอบคัก เสียง ฝั่งนี้ก็มีพี่น้อง อันน่องนี่นะ 5 กิโล ใหญ่ เอาวะ แซ่บพี่น้อง มึง พี่น้อง เดี๋ยวข้อยกินต่ออีกเด้อ สั่นคลิปนี้แค่นี้จ้ะพี่น้อง มาพ้อกันคลิปหน้าจ้ะ ว่าสาวจิ๋วมีหยังมาสู่พี่น้องกันอีกจ้ะ สั่น บ๊ายบาย